오늘도 동물병원으로 찾아왔습니다. 자, 동물병원으로 왔는데요. 오늘도 잠깐만요. 두 명이서 하면 저 부족할 것 같아서 다시 왔습니다. 자, 그러면은 하딩이와 같이 동물병원으로 렛츠 고! 유후! 그러면 하딩이와 같이 동물병원으로 렛츠 고! 자, 잠깐만. 자, 또 다시 들어왔습니다. 자, 클래스를 보면은 제가 드디어 로벅스가 오였거든요. 자, 그러면은 로벅스를 구매하도록 하겠습니다. 짠, 장착. 비밀요원으로 장착하고요. 스킨은 없나요? 스킨도 있는데, 스킨. 그냥 비밀요원으로 하겠습니다. 자, 그럼 같이 들어가 보도록 하겠습니다. 그러면 하딩이랑 같이 렛츠 고! 자, 오늘은 저 혼자 해보도록 할 거예요. 저 혼자랑 하동분들 3명이랑 같이 해보도록 하겠습니다. 2명이랑 같이 해보도록 하겠습니다. 1명 나간 것 같아요. 엄마한테 혼났나? 내가 마셔야지. 동물병원은 돈을 바로 얻을 수 있네요. 자, 그리고 비밀요원은 총이랑 저기 그거를 갖고 있습니다. 스캔하는 거를 갖고 있습니다. 자, 하동분들 2명이랑 같이 렛츠 고! 자, 허브를 가져옵시다. 왜? 친구야, 왜? 자, 그럼 같이 해봅시다. 자, 손님 다시 들어왔습니다. 자, 안약 가져오고요. 의사가 도착하고 있습니다. 자, 여기로 왔습니다. 네, 셔터와 도안 카메라를 고쳐볼게요. 자, 의사 선생님 스캔. 물음표. 오. 자, 잠깐 버거 걸린 줄 알았어. 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. 맛있다. 자,
이렇게 했고요. 자, 이렇게 점점점 소리 좀 낮을게요. 자, 얘는 무조건 변칙성이 아니니까 시작을 해줍시다. 나는 3번 방에 있을 거다. 네요. 3번 방으로 가시면 됩니다. 나 잠깐 이거 안 움직여. 오. 듀, 나 항상 게임 나갈 뻔했네. 오. 수액을 가져다 주면 됩니다. 야! 네, 쓰레기통에 버리고요. 친구야, 나 혼자 하면 무서워. 제발 이번엔 제발 나가지 말라고요. 너는 제발 나가지 말아줘, 친구야. 후. 커피 한 잔 마셔주고. 오, 나 정신력 99%입니다. 뭐야? 똥 싸는데요? 그러면은 이 기침 시럽을 들고 똥 싼 거를 이렇게 하면 되고요. 그러면은 슬라임이 기침 시럽으로 녹아냅니다. 친구야, 왜 넌 가만히 있니? 빨리 일해! 빨리 일해! 따라와. 저는 지금 비밀 요원이라서 2개를 다 갖고 다닙니다. 자. 자, 의사가 도착하고 있어. 친구를 왜 안 움직이지, 근데? 나 혼자라서 포기하지 않을래. 아, 나밖에 없어. 괜찮아. 나 혼자 애기를 부를게. 오, 저 지금 비밀요원인데요. 아, 안 돼, 강하네. 우와. 징그러.
제발, 너무 무서워. 우! 이 징그러워, 이쪽도. 자. 메이플 시럽이랑 이 총알을 다 쓰면은 불이 붙으면 자 사기를 떠버리고 너무 무서워요 혼자서. 자, 생존자분 총알 수를 다 쓰면은 다른 게임으로 넘어가 봅시다. 빨강 빨도 잘못하려고요. 빙 이건가? 저 너무 무서워서 안 되겠어요. 바로 딴 게임으로 넘어갑시다. 자, 그럼 바로 들어왔습니다, 제가. 자, 이것도 공포 게임이에요. 근데 밤에 공포 게임을 하다니. 자, 그럼 들어갑시다. 자, 조노 클래스 자리에 앉아주세요. 오늘은 많은 내용을 다룰 예정입니다. 진정하세요. 일정에 매우 지쳐져 있습니다. 근데 하댕이 사람 된 거 알아요? 어제 지난 강의에서 기억하실 것인데 커트리디 공색에 대해 이야기 했었어요. 그래, 이걸로 몰래 선생님한테 몰래 던지다. 자, 종이를 구겨서 그래, 내 미션을 선생님한테 던지기야. 아짜! 누가 그것을 던 거야? 여러분에게 한 번의 기회를 드릴게요. 누가 그것을 말한
모두 구금 상태입니다. 탈출이 허용되지 않습니다. 조정가 대하고 있어요. 내가 돌아올 때까지 여기서 기다려주세요. 3시간 후. 자. 3시간이 지났어. 그냥 돌아오지 않았어. 그녀에게 무슨 일이 일어났다 생각하니? 누가 신경 쓰겠어? 그냥 나가자. 아무도 우리를 막지 못할 거야. 이리 가자. 자, 학교를 나갑시다. 하댕이랑 같이 학교를 나가자. 당신 어디로 가고 있나? 네가 돌아올 때까지 기다리자. 난 당신들을 모두 잡을 거야. 자. 선생님이 나 따라주셨던 것 같은데. 왜? 얘들 선생님 쫓아와서 도망치는 중인데. 키로 이 서물함을 잠금해서 해보면 코인이 떨어졌어. 근데 코인을 획득하는 게 중요한 게 아니라 나무 판자를 얻는 게 중요한 거야. 자, 바로 탄산음료 마셔주고 이렇게 도망쳐. 탄산음료 마시고 이렇게. 친구야, 빨리 가자. 약 효과가 다 됐고 벌써. 선생님이 구멍으로 나와셨군요. 선생님, 네가 선생님을 유인하고 있는다. 너희는 나무 판자를 찾고 있어. 선생님, 여기에요, 여기. Come here. 친구야, 도망쳐. 친구 쓰러졌어. 도와줘야, 부활시켜줘야 해. 친구야, 조금만 기다려. 내가 곧 구해줄게. 친구 뭐야? 선생님, 왜 자꾸 쫓아오세요? 잘못했어요. 친구야, 온다. 도망쳐, 친구야. 친구 쓰러졌고요. 친구야, 도망쳐. 난 너랑 같이 도망칠게. 얘들아, 같이 도망쳐. 선생님 온다. 내 친구. 도망쳐. 제발, 그만 쫓아와요. 쌤통이다, 쌤통. 이건, 여기 반이구나. 선생님 덫에 걸렸어. 여기 클래스네. 여기 도서관에 어떻게 이렇게 생겼나? 너무 무섭게 생긴 거 아님? 그냥 가자. 우리는 아트룸에 갇혔어. 그냥 우리로 여기로 데려올 수 없어. 오늘도 여기서 캠핑을 하고 밤을 대비하죠. 이런 거 살 수 있어. 안 사도 돼. 근데 학교가 무슨 저렇게 생겼나? 내가 여기까지 살아남은 거야. 이번에는 뭘 해줘야 할까요? 뭐야? 갑자기 전화할 거야? 전화. 어서와. 획득.
교장 젠키스 미세스 클록 이게 뭐죠? 아 교장 젠키스 학생들이 완전히 미쳤어요. 무슨 뜻인가요? 그들은 구금에서 탈출하고 방에 숨었습니다. 어떻게 이런 일이 일어날 수 있는 걸까요? 왜냐면 그들은 작은 사기꾼들이군요. 오늘 저를 잡아주시겠어요? 알겠어, 할게. 자, 교장으로부터 도망치세요. 누구가 나온? 야, 미세스 클록이 나오잖아. 야, 저기 블록프린트 있는데 클록 선생님 때문에. 블록프린트. 선생님 오고 있니? 너희 그냥 여기로 간 거였어? 블루프린트 얻고요. 블루프린트를 먼저 얻고요. 교장 선생님! 선생님! 안 돼! 뭐야? 친구야, 네가 그거 해줄게. 친구야! 이상한 소리 하는데, 어디서? 자, 그러면 이쪽으로. 야, 여기는 아무도 없어. 깜짝아. 미세스 클록이 내 앞에서 나와. 선생님, 쫓아오세요. 친구야, 도망쳐, 안 돼! 선생님, 여기요. 아우, 기다시켰구나. 친구 잘했어. 오, 얘들아. 여기 있어도 되나? 그럼 여기 있어도 되는 건가? 그러면 시간 아까워. 친구 깨어났었네. 네 교복 진짜 멋있다. 왜 이렇게 멋있어, 네 교복? 사랑해. 근데 너는 왜 가만히 있니? 너는 왜 가만히 있어? 무지개는. 오! 얘들아, 도망쳐! 안 돼! 친구야! 잡히면 안 돼! 어디까지 쫓아오고요? 친구야! 얘들아, 도망쳐! 야! 교장 제키스까지였어! 사줬다. 깔끔히 무시. 상점에서 아이템을 구매하세요. 다음 밤을 대비하세요. 그럼 나는 좀 싼 거. 그럼 이거를 써볼까? 필요. 이거 뭐야? 트랩이다. 안 주워져. 이 녀석들
성적으로 멍청하지만 지혜로는 정말 교활해. 이 관계를 끝낼 수 있는 방법을 찾아야 해요. 아, 미즈 클록. 아, 뭐야? 미세스 클록 왜 이렇게 생겼지? 젠기스. 방금 뭐 이렇게 빨라? 여기 탄산음료 가져가세요. 오, 탄산음료를 마셨어. 안 돼! 마신다! 안 돼! 안 돼! 탄산음료 마신다! 오, 버렸어. 왜 이렇게 버리는 거야? 아, 이런. 갑자기 훨씬 더 빨라진 것 같아. 안 돼! 탄산음료를 마셨잖아. 컴퓨터 칩을 수집하세요. 사이드 퀘스트. 탄산음료. 미세스, 예. 젠키스 선생님이 좀 더 빠르니까 조심해야 해. 마시기! 오. 얘들아, 카페테리아, 여기는 카페테리아. 여기 음식들도 접시도 많네. 아! 친구가 쓰러졌어. 오. 자, 친구를 구하러 탄산음료 마시고 가봅시다. 일단 도망친 게 먼저야. 이 구멍을 좀 조심해야 할 것 같아. 이 구멍에서 나올 수 있어. 친구 쓰러졌는데요? 아, 이게 컴퓨터 집이구나. 친구 저기 쓰러졌는데? 안돼, 친구 곧 죽어. 아, 안돼, 친구 죽었어. 아, 뭐 나올까 오늘 급식엔. 오, 이런 느낌? 친구가 쓰러졌으니까 구하러 가야지. 오. 안 돼. 괜히 일로 갔네. 우리밖에 없어. 와! 깜짝아. 친구 이렇게 했어야 돼. 지금 kin자식은 좀 빨라졌으니까 조심해야 해. 친구도 좀 구하러 가보자. 교장 젠킨스 선생님. 오! 쉬면 안 돼. 얘들아, 도망쳐! 아.
친구가 운전등으로 켜져 날 밝혀주고 있어. 정말 감동이야. 우린 3명밖에 없어. 친구, 여기로. 화장실 문 열어? 아, 화장실 가고 싶어. 오. 오, 친구였어. 제발 나가고 싶어. 아, 그냥 이렇게 싸네. 안 돼. 나 좀 부활시켜줘.